ស្លៀកខោពណ៌ក្រហមវ័យ28ឆ្នាំកំពុងមួយម៉ែត60ពីតំនឹង50បួនគីឡូក្រាមទីលំនៅបច្ចុប្បន្នស្រុកឈុំតបัวខេត្តនគរសុវណ្ណបទពិសោធន៍នៅលើសង្វៀនដែលបង្គោលក្រហមគឺឆ្លប់ឆ្លងកាត់80ប្រាំបួនដងហុកសិបប្រាំដងឈ្នះ20មួយដងចាញ់3ដងស្មើនិងធ្លាប់ផ្ដួលគូប្រកួតឲ្យសន្លប់នៅលើសង្វៀន20ដង ប្រគួតចំការរបស់គេជួបនឹងកីឡាករកម្ពុជាខេមចាន់ចាញ់ដោយពិន្ទុថ្វាយបង្គំគ្រូរបៀបប្រលាក់ព័ត្រសេមាគ្រូបង្វឹកលោកសេសាដាមកពីក្លឹបភេតចិនដាអរលោកលោកស្រីនិងកញ្ញាសូមស្វាគមន៍នឹងផ្ទះដៃជូនកីឡាករដែលមកពីខេត្តនគរសុវណ្ណព្រះរាជាណាចក្រថៃកៅលៀនថងភេតចិនដា រៀបបង្គោលខៀវគឺស្លៀកខោពណ៌ខៀវវ័យ15ឆ្នាំកំពុងមួយម៉ែត64គីឡូក្រាមដូចគ្នាសុខកំណើតសាធារណរដ្ឋប្រជាមានិតប្រជាធិបតេយ្យឡាវបទពិសោធន៍នៅលើសង្វៀន73ដងសម្រាប់បង្គោលខៀវ53ឆ្នាំ18ចាញ់3ស្មើនិងធ្លាប់ផ្ដួលគូប្រកួតឲ្យសន្លប់នៅលើសង្វៀន6ដង ប្រគួតចុងក្រោយជួបនឹងកីឡាករកម្ពុជាប៊ុនសុភាចាញ់ដោយពិន្ទុថ្វាយបង្គំគ្រូរបៀបប្រយ័ត្នគ្រាប់សីមាបន្តិចនេះគ្រូរបស់លោកថ្លាមួនភេមកពីក្លឹបស៊ីតថាអាការឥឡូវសួរនេះកញ្ញាសូមស្វាគមន៍នឹងផ្ទះដៃជួនកីឡាករដែលមកពីប្រទេសឡាវសេងសូរិយាស៊ីតថាអាការ ទស្សនិកជនប្រាំរយដុល្លារអ្នកចាញ់កំណត់ថាលេខ4ប៉ុន្តែអ្វីដែលយើងរំពឹងការពីសប្តាហ៍វគ្គប្រដាល់ប្រៃព្រោះពីសប្តាហ៍មុនលោកបណ្ឌរាបាទគឺសង្កឹមថាសេងសូរិយានេះអាចបាទអាចឲ្យប៉ុន្តែបែរជាទៅចាញ់អ្នកប្រដាល់ដូចទៅគេទៅគេនេះបាក់បាក់មែនទេបាទសម្រាប់មុនសុខាក៏គេមានឱកាសមកកាន់ សង្គមគូបតាប្រដាច់ប្រាន់យុគនេះហើយយ៉ាងណាគូបតាជាអ្នកឧបត្ថម្ភធំនៅក្នុងនីតិរបស់យើងយើងមានត្រាក់ទ័រគូបតាអលហាសិបប្របីត្រាក់ទ័រសេរីអលត្រាក់ទ័រសេរីអឹមម៉ាស៊ីនម៉ាស៊ូតគូបតាសុខីកូយុនបាតាមត្រាចាអេស្កាវ៉ាទ័រគូបតាគូបតាមិកនិងឧបករណ៍គូបតាជាច្រើនទៀតដែលបានផលិតតាមបច្ចេកវិទ្យាទំនើបរបស់ប្រទេសជប៉ុនរ៉ាធុនសន្សំសំចៃ ในขณะนี้ก็ส่งจมูกดาสำหรับประชีพตัวรถในตามบรรดาขายดุจนี้ยังยังคู่โบตาในขัดประเวณคือคู่โบตารวนเคียงในขังการสตีเนลเลี้ยงบ่าเตยจำนายแต่ประมาณกิโลเมตรคือเคยชิลิ้งด้วยคือคู่โบตาหุ่นเคียงจุดนักเงินใจใจบ่าไอแต่การกระปงจ้ามเป็นคู่โบตาหัวสังแต่การกระปงขมคือคู่โบตาหัวสังไอก็แต่การขัดประเวณเนียนคู่โบตาเซิงตู้แต่จำในขัดประเวณ แต่การอุตสาหะเมียนใจบ่าตะไบพวกเสนาบ่าตะไบสมรภูมิขลายจิตตะไบกสิกาบ่าวตะไบเตสจอหายคืออุตสาหะเมียนใจยังเมียนกูโบตายีชนบ่าประจำในกรุงสำราญแค่ตัวเราเมียนใจบ่าจะหาระกูโบตายีชนบ่าการสิบเรียนเมียนกูโบตาอังกัมซานอังกัมเซงบ่าการกระตงทั้งเมียนกูโบตาตามลงเชียงหนึ่งเมียนโซคาเอาแต่การขายตะเก้ายังเมียนกูโบตาพูดไป บ่าเอาไอ้เด็กกูโบตาตามบรรดาไฮเซนเซนเทียบบ่ากระปงฉนังเมียนบ่ากูโบตา25ปีครับคาริจินีบ่าจับกติการะบบเต็มซีบัตหายากระดาลจำเรียบจูนยาตุสดาบ่าประมวยจำเริดในเครือห้ามจอดประดับกาเปียเบียปีกรอยตัวละเลียกบาลไว้กับจังก้อบ่าเอาอย่างยากระดาลเอาไว้ไว้เอาชมชม ในประมวยจำเริดรบกันคือเอาอย่างคันติกะตัวตัวแต่การตัวสนิทกันชนการชนะทำไมชนะสกอตตีปอนด์ประมวลจูนโตประชีพตัวรถขมายจับรางจูนโตประชีพตัวคัมพูชีโชคชัยกรุ๊ปเป็นการเดียวกีฬาโกเป็นปีปรับเปลี่ยนประกวดกุฏิปีคือจุดกู้ประกวดใส่กระดาษเพื่อประกวดดำเนินการจำนวนหนักหนึ่งใบตีมวยร้อยรวมมา คือเรียบร้อยปลอดโยกจำนวนหนักเลยใบเลยบุญบานจับประดามหนึ่งเครื่องการประกวดให้ระเบียงกาลาโกปริเชียนจากไทยจำนวนหนึ่งบ้ากาลาโกปรตีลาว
hai môn là ca bạc thua nâng cầu ban cho bệnh chút này và tuốt bây mau cho bôi kia cả đời ta mình bạc thuốc mình ọp bôi giả mạng tập hiếp tức ra bôi quân đô la lấy bấy trăm rồi đô la lấy bốn có mạng này chân thôi mấy bạc thuốc đòi ọ giả mạng tập hiếp ba hôn nơi lê xong nguyên và chia sẻ trời bởi trái chỉ bơ bôn chỉ bất thẹ nâng kỳ rừng xe nè sẵn khánh ca bạc thuốc cứ dùng trâu tại bạc thuốc mà mình lấy tên là chàng ông tâm phong bạch bất cứ trung dân cả sức cầm cư bồ tà và chạy bởi chiếc cả sức cầm cho mây đập bây là cột cư bồ tà lăng phênh tâm lăng tiếp sư bồ tà bởi chiếc ca bạc thuốc mà cái rừng thông bây giờ bỏ rốc mên tên xảy xô lý giá lá đôi mình toàn miền lại tại mình đấy Saengsuriya đi bắt cút trong khao đó bác kia thì tranh bún dự thi tranh bảo phát và thai mên tên và bảo cút vô chung những cái si bún dự thi đấy và tư bảo phát vẹn vẹn là bài phát tranh bún dự thi đòi khăn to đảm bản và hay cái luôn thong đấy thì bảo cút trong khao đó tranh thêm tranh và bạn kia sau dân năm nạ bảo cút vô lấy bay lấy bún và lúc xin làm phí bên đây Saengsuriya mình toàn tọp to đấy nhà đá bảo mía nói thái quay với ban chụp riêng cư nào đúng sẽ đánh tỏa chương cao đơn thông đùa mùi dần ở gặp nhà rộp biệt lên chôn dùm lanh và nẹ chăn lý mà chạc ra lại kể bầm buôn cho ập xa dùm nông đập phi thẻ xa ngạc tầm xa nà bà tam đà nà bà đào bà dùa mà đai chào lời tù chô chật mê mềm tèm ôi cạch bó có đùa lò nà thì Saengsuriya กลาโกปติลาวการินทอตันสุริยะลูกเทวสนามมัดช่วยตรวจสนามระบอการินทอตรวจสนามตรวจสนามสองบ่าเทียวลาวก็หอมไทยบ่าปัจจัยจุนตัวสนิทกับจุนบ่ากระบอกจะล่ำตรวจช่วยสุริยะมวยมวยเอาตัวปัจจัยเนี่ยอาวุธสุริยะนี่คือไซสุริยะนี่คือไก่บ่าไก่เด็กคืออร่อยนะบ่า จุดจงระบาดโซนยาจุดจงซาบิการุนทองจุดจงเตมเอาบัดพิซซ่าบังกูกระห้องกลางจีนตรวจจีนดูว่าปานอะไรตาบังกูกระห้องไปสับปะรดน้องระบาดพิซซ่าไอคิวเด็กจะสับไปน้องเลยลากลาเลยหายช่วยไว้สนามจุดจงสนามบกลอนะไซซูยะบ้าบ้าตรวจเซบิคลายด้วยจุดจงช่วยระบาดการุนทองจัดโซนยาขโมยมวยบ้า มาแม่นอปีมาแม่นอปีไม่ได้ดูจีบปันปันกันเลยไม่ได้นอปัจจุบันกูใช้กระดาษเปล่าไปตัดตามจุดนัดหนักหนึ่งไปโรงเรียนไทยจุดหนึ่งไหลปีปีอ๋อคือไหนจะไปเราถูกตาไทยรู้กันแล้วเซนเซอริยะ เนี่ยประดาวระดาวลาวประตูเขียวเกาหลีทองเนี่ยประดาวมาปีนครสวรรค์ก็นักเกาหลีทองเพชรจินดาตัวกระหอบตาไทยประดาวบ้านเดียวเมื่อปีนี้นะลาวเขียวประดาวไทยบุยบุยใบกระจายกระเทือกใบกระบาดจุดกุ้งระบอบมาโคเขียวเซนโซเรีย เอาผู้ช่วยก็สุริยะตัดบอลล้านเนี่ยใช่ไหมจ่ายปันแต่ปรามเราเรียกว่าตาตาไปให้อัดตะกี้ที่เราเลี้ยงบ้านนี่นะมาได้เจอได้ทองได้ดาวจุ๊บสุริยะบอลจุ๊บมาดาวเรียนทองตอนตัวตัวนายตอนการพูดเป็นจุนทายไว้ได้โจ้เทียจุนระบอบสุริยะมาลายเอาจุ๊บ ตะกุ้งรบไทยก็หอมตะกุ้งรบลายตะกุ้งรบไทยบ่าแต่สัญญาสัญญาแต่กาไว้ดูมันโดยกาสัญญาบ่าแต่กาประดาแต่จีรามาโดยเฉลี่ยดูเงี้ยมันโดยเฉลี่ยปัญหาโดยใจบ่าบ้านนี้เรียกเรียกร้องร้องไปแล้วบ้านละบ้านละสักปีนี้มาโดยมาตั้งเจาะลายมือโดยมาตั้งเจาะไทยมือบ่าแต่มันเอาสกอตเรียกมันมุกมาดูดูเมื่อไงเราบ้านละในเกมบ้านเราไว้เรียกโดยสมัยไทยเราหนึ่ง ตัวสมาธิเข้ามาบอกเตยตัวเคลียร์เลยแล้วก็เอาจมูกเคลียร์ตัวยานะก็เด็กยืนจมูกเคลียร์ได้ปะยานะก็ยืนยืนเคลียร์ได้ปะปะยืนขวบปะยานะตั้งแต่ไว้เลยไว้สมาธิเยอะแล้วปนึงเลย
ตาเกตุจัดนะแสงสุริยะมันคือมันจังมันจะเพียตรงจังเลยตาคำพูดเมื่อจุ๊บชนะบนสะพัวบ้าชนะบ้าตาประกุดเนี่ยเนี่ยกระดาษไปบดจังบนสะพัวเลยบ้าตบจุ่มกระเอาบ้าโอ้เจริญกระเอาบ้าดูเจริญดองนะกระเอาเนี่ยโดนเลี้ยโอ้ยการเกลี้ยตามเอาไปยังไม่ได้บ้าตาเรียนทองเนี่ยก็สำหรับต้นเชิญช่วยเจริญกระเอาเรียนทองช่วยเจริญกระเอาเรียนทอง ไทยช่วยเกาหลีทองสุริยะไม่ไทยปั่นมาในเทเลยเหลือไปช่วยระบอบเสียงสุริยะไล่ระดับไทยสุริยะไปพยาวไปยาวเลยเอาจบการคิดจะคุ้มไทยไปมาชมไล่เอาจบต้องจะคุ้มช่วยไทยจะคุ้มสนามไทยก็พร้อมไทยเที่ยวไล่อย่างไม่เจ็บเอาไปเรียกยังร้านมือสั้นเดี๋ยวไปบ้านได้อภัยนะ กระพุ้งใจเดี๋ยวมีสบู่ถักแก้วเรียนทองกระหอบแล้วคือใส่สุยาบาบัดทมิงบัดทมิงบาบัดทมิงอย่าจะรอทมิงมันต้องชูทมิงกันนะไอ้ไม่ก่อยจังมิงกาเปียไม่ทัวร์ชูบัดบาอะไรกระพุ้งนาสไบโยบา ไม่ได้กรรมธิการบอยบานอุปถัมภ์ทุ่มไรโมพีกรุงยมกาศกรรมกู้ปตากู้ปตาปัจจัยวิจิตรกาศกรรมทำไมดำไปอนาคตกู้ปตาคลังเป็นกำลังกำลังสัพนากรอยในสังเวียนกู้ปตาเนียนมัดเบียบอัตราชีพปีกู้ในสังเวียนนี้กู้เนปดาวจันสีนับจมูกในเนปดาวเพลสะพอนบ่าหมอปีกลับตะไลกีนังปั๊ก จมวยกลาโกดามอปีประเทศจีนจะไทยในสัปดาห์กลอยสายตัวมาผัดปีหยุดต่อไปมาแล้วนี่คือไงปัญหาเด็กตะกี้ไปตรวจสนามระบอบใส่สุริยะตรวจสองปิงปีเกาหลีทองตรวจเฉวงเกาหลีทองมันสนามตรวจสนามเด็ดตรวจเสือดูดูเด็กจุดตรงสนามระบอบเกาหลีทอง จะคงสนามการเรียนท้องจะคงช่วยระบบการเรียนท้องแต่ไปสันติเตปซีประธานตาเดี๋ยวนะอย่างนี้ก็ได้ไปบ่ไปไปเอาสมาร์ทโฟนมือไปได้จะมือกำมือเชื่อมบ่าไปลมลมมาจากกุ้งตุ๊กนั่งในจากกุ้งมาจากกุ้งพี่จากกุ้งไปจากกุ้งโอ้ยอ่อนนะไปได้ไรจะเล็บสายสกามือเอาจำตัวเดา ตัวเจอระบบการรุ่นทองดูบ่าดูชนะน้องมันได้การรุ่นทองดังตุ๊กตีปีมาโจ๊กบุกสนามใหญ่ช่วยสนามบอกการรุ่นทองลงกุญตัวสนามสกัดตัวสองลงบนบนปีการรุ่นทองตัวสนามมวยเตี้ยเตี้ยสุริยะแสงบ่าหาช่วยตัวตามตัวระบบการรุ่นทองจุดกุญสนามเก่าใส่ชื่อยามันในสนามเป็นเป็นรอนะบ่าจับจุดกุญสนามบุกโจ๊กจังยืนตัวมาเจอช่วยนิดมั่งมันจะหายแต่ไว ไว้จังมาเลยฮะแต่ไว้บ่าบ่าจังจังเมื่อว่ามันเพื่อสิ่งที่ชนเป่งจัดนะเป่งจัดเป่งทลายบ่าตรวจสนามเดือดนะดูใส่โซยะยืดนักได้ช่วยเขาเพื่อสนามเดือดการรถทองในตลาดโจการรถทองในตลาดโจออกเงินยอมเด้อดูเดือดหายดูเดือดหายบ่าดูจราจรก็จัดประตูติดตามนั่งได้นะบ่า สนามมวยมัดสนามระบอบแสงสุริยะจุกงสนามสุริยะจุกงไกรุ่นทองบัดพิศาวต่อหอมจานจึงประตักคิวมิติมิตรเนี่ยสายว่าบัดเอามาประสนาการประกวดบอกลาโกลาวเดียร์ยินฮะชมาชมานะแต่ก่อนนั้นประกวดเบี้ยเบี้ยกระดาษใบรถลอดเสียบจันบนยุทธีบ่าทำไมไตรมาลามาเบี้ยไรปลอดปากจูบเข็มจันบัด ไอ้ยมราประไซซ์การุณทองนั่นก็ปลอดเสียบจันประตูเข็มจันได้จะมีดิสนามาช่วยเหนือในเวียดนามก่อนนะในยอลิบไปว่าลิบไปก็ไม่ตัวนะแต่จันลิบไปนั่นก็มาดับบูโรยเดอปามโรยเดอในปุ่นไปวินาทีจองตรอยดูมาลองที่ไหนมาต่อการประกวดเดียร์สนาม ตรวจช่วยมัดช่วยล้อนะ
ចាប់ទឹកឲ្យកែឆ្វេងរអណារបស់កែរុនខុនទាត់ឆ្វេងទៀតព្រះស្កាត់ព្រះស្កាត់ពីជូនរកគ្រាន់ទឹកទី4រវាងឡាវហើយនឹងថៃកៅរៀនថងមានអខនសវណ្ណថៃតាសេងសូរិយាឡាវប្រមិនថាជានៅណាវើយតាសេងសូរិយានេះលឹកសួរមិនទៅឡាវនៅភាសាឬក៏នៅអន្តពូលឬក៏នៅ ក៏ខែប្រតិភពបំបានប្រាប់ខែមិនដឹងទេតែលើការពួនតកហើយបាទកៅរៀនថងអាមេរិកជាសម្រងតិចបាទមិនតបទទួលស្នេហ៍ជនដូចជាមិនសូវសប្បាយចិត្តជាមួយបាទតែរៀងសម្រងប្រទេសបាទសូរិយាអោចគុំកៅរៀនថងហើយក៏អោបរបស់សូរិយាជគុំស្រាំជគុំឆ្វេងជគុំទុកគ្រាអាញាក្តាប្រមានហើយអត់អីអត់អីទេបាទអានេះសិនទៅវិញអាញាក្តាហាក់ដូចជាខែកៅលកា มันเป็นจุดเลยบ้านเลยยังดับประตูนั่นคือมันเป็นจุดเลยบ้านเลยยังตัวงาดาวประตูตัวเดียวโซริยะลูกจูงกระดับใดดุยรบกับเรียนทองเอาจับจวบจับจวบจะคุ้งไทยจะคุ้งเลยบ้ามาจะคุ้งเต๋อจะมาจะคุ้งเมาแต่ในขบวนคาเฟ่รุ่นตัวละบ้านแต่กูนี่อุปมาท่าบ้าเซนจี โซริยะบาดบุญเสกีเกาเรียนทองมาป้าจะมือแทนก็ตรวจนายชิโกนายไม่ได้รับใช้โดนตาฉันเชื่อตัดบุญเสกีหนึ่งแทนจันก็ตกปลาได้ปีนี้ตระกาบแบบรูปวันลาบที่ทำให้ตาไม่ยอมมาเลยสมเพลียใบปวนตาหาสุดเป็นร้อยว่ามันก็ไม่ได้สาวใจใบปวนชนะประตูปวนเจ้าสู้แต่งุ่มงุ่มเลยงุ่มเรื่อยอย่างไรมาได้แต่ปราบรอยปวนนี่นะแต่มาปวนนี่ก็ทลายเอาปีที่โดนตาแต่ทำลายขลุ่น ไล่สมบูรณ์ยันห้ามมาเพลย์เกมเดียร์ไล่ไม่โอ้ตายเซนเดียร์ป้าไล่โอ้โนเซนเดียร์ใส่ได้แค่ยูแต่ใส่ก็ต้องใส่สมบูรณ์ก็ตามตามเกมได้เลยนั่นเป็นโอ้โนเนี่ยป้าอะไรป้าอะไรเรื่องโอ้โนกันดิอยากเอาจริงป้านั่งรถตะเภาโจ้เชียงกระเอาคู่ป้าเฮ้ยแอบมาเจอมาโซเรีย อาจจะพูดได้เก่าเรียนทองจะกุ้งเก่าเรียนทองได้จะด้วยอาจจะมาฟรีด้วยจำมันได้เดียดเต็มซีกุธาท้ามันมีเรื่องอะไรกลางเลยแต่ตัวเป็นเรื่องไอ้กระดาษก็เอาไปฟังกันได้แต่ไทยตามตัวจะโค้งไทยหลายเอาเต็งจะไม่ก่อจะกุ้งไทยด้วยแต่เลยเจอตัวเพชรแต่งงานละมอง ก็การประกวดมุดแล้วเต็มที่ก็ท่าใส่ระยะโดยมีสนามเชียร์ไหมบีจะมองมาล่ะประบายเรตตาไปปันเบียนกำลังคลังประบายกุมเรียบร้อยจะเอาจะกุมโซริยะเก่าเรียนทองในจะกุมโซริยะจุดด้วยครูจุดกระดับจอบตะกีบุญจะมีเมนูจะกุมประกวดสายหวัดเบียดในกรดดำเนินตามจำนวนขนาดเล็กไปโรเบียนให้จำนวนหนึ่งเลยติดพรำได้จิตตะในกรด ไปโน่นบ่าตึกตีพรำจุดตะปนัยพรวดหายระเบียงไทยแล้วมากระสอบกุนลูกนบบุญทองถ้าแกบุญมีทานถนอมตุ้มถ้าจัดวัดก็บ่ได้กลายได้บุญยงสกัดตะลาบ้าอุปธรรมนอกลับมาหน้าจักกุนทำไมบ่าดับใบเลยซวยมีไซกลาบดาวกุนทำไมอุปธรรมดับเมินเรียบมาสมอกุนลูกนบบุญทองบ่าจุนโปรซีเมนบานเนี่ยเต็มกุนจานบ่าสมอกุนแล้วปะท้อการประพฤติ จุดจุดช่วยนะบอกแก้วรุ่นทองปีจุดจุดหนุ่มจะเทียดได้บ้าบัวสวยสวยเหมือนแตนแก้วรุ่นทองกับเล็กบ้าซาปนาคราวไม่กัมพูชีใส่เนี่ยบ้าอัตราชิดไม่กัมพูชีเรียนมโนซาปนาคราวสังบุญกูปตาสังบุญกูปตาคือเมียนปีกูบ้าคือเมียนจันซีนาจมูกน้ำพองสะพอนกีปักไทย ไอ้ทั้งไงสายสัปดาห์คราวจันทร์บนเรือจะไปแอมลีลีก็ปักไทยดูเกลือสายตัวมองไปเราเรามาพรำเลยไอ้ทั้งไงอันตุสัปดาห์คราวนั่งก็มีปีกูได้ตัวพุ่มสลายบ่าพุ่มสลายบานมาเพื่อการประตูดูดำเนินโดยสมัยกันจนหน่อยเก็บป้าจมูกน้ำฟ้าในมิดไอ้มันมีสักหน้าเก็บป้าจมูกนั่งเก่งขาดบ่าลากรทำไมเจริญ มาจังสัปดาห์คราวไม่กำปีใส่เงียบมันจะเพียบกำปีชิดไทยจังไม่กำปีดับรอบ้าก็เปลิกมาโจรวมกันนะ
បាទដើម្បីឲ្យជាងកម្លាំងចិត្តកីឡាករបរិជានិច្ចកម្ពុជាយើងបាទឥឡូវបន្តការប្រកួតទៅផ្នែកប្រដហើយទាត់ឆ្វេងទាត់ឆ្វេងសងបានស្ដាប់របស់សៃសូរិយាតែរឿងតាមតាមប្រមាញ់តាមប្រមាញ់ទាត់ឆ្វេងទាត់សងបាទតែសៃសូរិយានៅជាមានស្នាមឈាមចេញពីក្នុងច្រមុះហើយតែយីចូលកណ្ដាប់ដៃរបស់សៃសូអឺការរថង ปะปิงปิงได้ปะแต่มองมองดังบอลดังพี่สมาสเวียปลากอลานี่คือตามตัวมาได้ตามเดียร์ได้ตามลุกเฟ้งไหวเฟ้ยรอนะระวังไก่รถท้องโซลยะตามเพื่อจุกจุกจุกตัวจุกจุกตัวดูมันดูเตะสับบุญที่จังไรตะปะได้พร้อมมันโตกาประเทศเดียร์ได้เรียนท้อนนาโช ไอ้อ่ะช่วยอ่ะไอ้อ่ะต้องจะลงมือติดลุกลุกขาช่วยปีได้บุญตัวตัวมาเจอสนามตะจังก็ปะตาปานได้คุ้มคุ้มจวบทลายเลยบนตะเลงที่เจ้าเป็นตะมองอ่ะจูงมันคือตาทุกจะจังก็คือเป็นเป็นตะจุกงสนามจุกงสนามการรังทองจับตะบุลปีจุ้มปีจุ้มจุกงจุกงการรังทองเดือดมาจำ ยากระดาบใบเส้นไอ้ประตอการประตูตัวที่ร้ายใจเดินทอนสมบัติโจโจจุกงช่วยจุกงสามสองจุกงสามจับจับมันก็เพียว